สัมมาสัมพุทธเจ้าของเรานั้น บัดนี้ล่วงแล้ว 2,568 พรรษา เดือนมิถุนายน คมมาสสุรทินที่ 7 ณ วันนี้ วาระพระพุทธศาสนายุกาลจำเดิมเริ่มแต่ปรินิพพาน ไม่ได้พึงกำหนดจดจำนำด้วยประการฉะนี้ อิโตปะรัง สักกัจจัง ธัมโม เบื้องหน้าต่อแต่นี้ไปก็ขอเชิญชวนมวลหมู่พุทธมามกะพุทธบริษัททั้งหลาย หญิงก็ได้ชายก็ดี ในตอนนี้จงเงี่ยหงายโสตะ เปรียบแล้วก็คือหูแจ้วทั้งสองข้าง หูแจ้วทั้งสองข้างของพ่อญาติแม่โยมนั้นเปรียบประหนึ่งว่าเป็นภาชนะเงิน เป็นภาชนะทอง ที่จะมาคอยรองรับพุทธพจน์รสกระแสพระธรรมเทศนา ดังอาตมาภาพ พระวิญญาธิการวัฒนา ฉันทะโก เจ้าอาวาสวัดบ้านแคนบน ตำบลสระขุด อำเภอชุมพลบุรี จังหวัดสุรินทร์ วันนี้เป็นตัวแทนในนามของท่านเจ้าภาพได้มาตรวจสงอกศรัทธา เพื่อที่จะสนองศรัทธาของญาติโยมเพื่อเป็นสิริมงคลในงานวันนี้ ฉะนั้นแล้วขอให้ญาติโยมผู้ที่มีจิตศรัทธา ผู้ที่มีใจศรัทธา จงตั้งอกตั้งใจฟังพระธรรมเทศนาหนึ่งกัน ณ โอกาสบัดนี้ ด้วยความเคารพในธรรมอันดีเทอญ ตีของจักสามบาทมง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตาติ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาค พระผู้เป็นบรมครูแห่งมวลหมู่ของเทพ พยดาและมนุษย์ทั้งหลาย ขอกราบถวายความเคารพพ่อแม่ครูบาอาจารย์ พระเถรานุเถระ และเพื่อนสัตธรรมิกทุกรูปที่อยู่ตามเขตอาวัดอารามบ้านของเรา และสถานที่นี้ ขอเจริญสุขเจริญพรมายังคณะบรรดาญาติโยมสาธุชนคนดี ผู้ใฝ่ในศีล ผู้ใฝ่ในธรรม ผู้ใฝ่ในบุญ ใฝ่ในกุศลคุณงามความดีทั้งหลายโดยทั่วกัน ณ โอกาสนี้ เอามือลง นั่งฟังสบายๆ เพื่อให้เกิดประโยชน์ มื้อนี้ก็ได้รับโทรศัพท์จากคุณโยมหลานเจติ๋ว บ้านสานเฮา เพิ่นได้โทรไปบอกว่า มาซอยงานแหน่ มาเทศน์ให้โยมแหน่ ผู้ที่ตายไปแล้ว ว่าซั่นว่า อายุเท่าใดก็ 90 ติ คุณโยมแม่แตง โพธิ์สุด ผู้ที่ล่วงลับดับขันธ์ไป เพื่อให้มาเทศน์ให้อานิสงส์จักหนึ่งกัน แล้วก็สิเชิญวิญญาณ ก่อนที่ได้ฉันเพล ทีแรกว่าสิเทศน์มื้ออื่น ตอนตักบาตรใส่เพล อาตมาก็เลยว่ามันตักบาตรแล้ว ไปเชิญมันก็ได้อยู่ แต่ว่าก็เอามื้อโฮม มื้อโฮมนี่ล่ะ เฮ็ดแบบบ้านแคนเฮานั่นล่ะ บ้านแคนกับมื้อโฮมบุญที่ก็ทำบุญตักบาตรก็มีการก่อนที่สวดมนต์ ก่อนที่ถวายเพล ก็มีการเชิญวิญญาณ เชิญดวงวิญญาณให้คนตายนะ เพื่อเพิ่นได้มารับของรักการกุศล ให้เพิ่นมาอยู่นำเฮาในคืนเนี่ย ที่มีมหรสพมีหยังก็ให้วิญญาณเพิ่นได้อยู่เบิ่งนำเฮา จนว่าตอนเช้า เก็บอัฐิถวายจตุปัจจัย ถวายเครื่องไทยธรรมเรียบร้อย จั่งค่อยใส่เพิ่นไปนะ ให้เพิ่นไปนำเรื่องถึงพิธี ถึงพิธีกรรม ทีนี้ก่อนที่เชิญวิญญาณนี่ก็สิกล่าวบอกกล่าวแจ้งให้กับภูมิเทวดา แล้วก็อารักขาเทวดา หรือว่าภูมิเจ้าที่เจ้าทางที่อยู่ในบ้านในซองของเฮานี่ล่ะ ได้รับทราบว่าคุณแม่แตงนี่เพิ่นได้เบิดบุญเบิดกรรมไปแล้ว ก็ได้นิมนต์พระสงฆ์เพิ่นมาสวดมาติกาบังสุกุล สวดอภิธรรมบ่ สวดพระอภิธรรม 3 คืนติแม่ นั่นล่ะ ภายในการสวดอภิธรรม อาตมาสินำธรรมะตัวนี้มาสื่อความหมาย ในเรื่องการสวดอภิธรรมให้ฟังว่า ที่โยมบ่เข้าใจ